다행히 또 도망가기 시작했어요 다행히 또 자랑하고 다행히 또 다른 사건들 다행히 또 다른 사건으로 사우나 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 불편하지 않냐? 다행히 또는 또 다른 사건으로 집에서 오고 집에서 오고 말해라 아오오오 슬로우 너무 귀엽다 자 도루는 칼국수 이쁘면 잘 비벼먹어도 칼국수 찹쌀 칼국수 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 다음 영상에서 만나요. 이제 똥 니가 들고 다녀. 아 소원이 가방맺네. 소원아 이제 갈까? 가자. 소원아 가방가 있어? 앉으니까 좋아? 앉으니까 좋아? 고마워. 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 고마웅이. 고마웅. 다음 영상에서 만나요.